할머니가 위험해! 여보! 어머니가 과수원에서 체리를 따셨다고 보내셨어! 체리? 짠! 우와! 맛있겠다! 과일에서 병 냄새가 난다고? 병이라니! 체리가 병이라도 들었다는 거야? 정확하게는 체리를 딴 할머니 손에서 이상한 냄새가 난대요! 설마 어머니한테 병이? 여보! 어머니 전화 안 받으시는데? 정말? 여보! 나 어머니한테 가볼게! 저기! 나도 같이 가! 그렇다면 오늘 할 일은 젖소 우유 짜기, 천둥이 말발굽 갈기, 양들 돌보기, 그리고 과수원에서 체리 따기야! 좋아! 우유는 내가 짜겠어! 말발굽 가는 건 내가! 바둑이는 양을 돌봐주겠대! 그럼 체리는 나중에 같이 따기로 하고 일 시작! 윙버드카 합치라! 아나! 우리가 해야 할 일은 젖소가 밖량에 들어가야 할 일은 젖소가 부수진이 마지막으로 이제 그 doable가 집이 더워져서 이렇게 큰일인 엔진이 마 disorder? 잠실수질 포토하골이? 호흡이의 빨라가 부수진이 마.» 고추장 팀 팀! 어? 접수될 거기서! 안 산다면 신나게 웃는거야? 글방글 바돈고! 촌둥아! 너 밟은 걸어야 돼! 싫다면 미안해! 약한 스노우 스톱! 조금만 잡아! 잘했어, 차바둑! 차탄! 우유 다 짰어! 난 천둥 말발굽 갈아줬구! 이제 체리만 따면 되겠다! 찌릿볶! 체리를 따줘! 찌릿! 오! 클링클링! 체리를 빨아들여! 아웅! 아우! 달콤해! 몸에서 힘이 나는 것 같아! 찌릿! 아우! 나도! 아웅! 남의 체리밭에서 뭐하는 거예요? 오! 깡통 로봇과 꼬마! 우리가 여기 있는 건 어떻게 알구? 지금 그게 중요한 게 아니잖아! 찌릿볶! 공격해! 찌릿! 잠깐만! 위험해! 야이구야! 찌릿찌릿 아프다! 아웅! 토토잼! 자라 이글샷! 어허허! 어떠냐 내 공격이? 너! 우리 위로 올라갈 수가 없잖아! 나왕! 나왕! 내가 당하다니! 차탄! 인피니툴을 불러줘! 알았어! 헬로! 카본! 인피니툴! 톡시잼! 도와줘! 너는 은밀한 전사! 독거미 카본 톡시잼! 난 거칠게 공격 안 해! 내 도구로 조용히 끝내주지! 거미 대 거미의 대결이라 재밌겠네! 거미본 공격! 아웅! 이럴수가! 톡시잼까지! 걱정마! 거미줄은 나도 있으니까! 옹짝다시다가 거미줄! 만능 증개! 윙버드! 윙버드카 좀 빌려주겠니? 흐흐! 주워! 제리카본 진징! 톡시잼! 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 공공이 찌리스리! 톡시잼! 톡시잼! 이어지는 공격! 오토잼! 비세일타! 힝! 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 너도 잘가라! 사동! 고! 힝! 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 오늘도 실패! 힝! 힝! 이겼다! 힝! 힝! 힝!